ভাই, কিতা অইছে? পরশু দিন যে অ্যাক্সিডেন্ট অইছে, কিতা? লঞ্চে, বড় লঞ্চে। কোন দিন? পরশু বুধবারে, বুধবারে। বুধবারে। 3 দিন মাঝে লাশ মিলছে। আমার ফুয়া রুমেল আহমদ। আমার ফুয়ায় না, ও ভাই, না। আমার ফুয়ারে বুধবারে 10টা, 10:30টার সময় লামার বল গেইটে আমার ফুয়ারে ঠেলা মারি ফালাইয়া সে বল গেইট লইয়া সৈলতাবাড়ি। অন্তনে পুলিশে আনছে তারারে। আমার ফুয়া যেনে পানিত ফালাইলো, আমার ফুয়া যেনে 1 কিলোমিটার হাতিয়া যায়, আমার ফুয়ারে গিয়া ধরে না। আমার ফুয়ারে যদি ধরতো, তে আমার ফুয়া বাঁচতো। আমার ফুয়ায় হাবুডুবু খাইয়া, হাবুডুবু খাইয়া অনেক জাগা আমার ফুয়া হাতিয়া গেছে। গিয়া আমার ফুয়া সেন্সারা অইয়া আমার ফুয়া মরা গেছে। আমার ফুয়ার মুখ কাটছে, আমার ফুয়ার মুখ কাটছে, আমার ফুয়ার কান ছিড়ছে বাড়ি মারি। আমার ফুয়া আঘাতে আমার ফুয়া মারা গেছে। আমার ফুয়া আঘাতে মারা গেছে। এনে আমার বাইচ্চা, আধা মাইল আমার বাইচ্চা পানি আতরিয়া গিয়া উঠলা অনে, পানি আতরিয়া উঠলা অনে। আমি আর কিতা কইমু, আমার বাইচ্চা। আটক করছে নি পুলিশে? অয় বাবা, পুলিশে মানুষ পাঁচজন আটক করছে। পুলিশে নৌকার মাঝে, নৌকার মাঝি অকল আটজন, এরা পাঁচজন। পাঁচজন নৌকা সহ। নৌকা সহ অউ সৈলতাবাড়ি তনে ধরিয়া আনছইন পুলিশে। আনিয়া শালটুকুর ব্রিজর নিচে বান্ধিয়া রাখছইন। আসামি কিভাবে আছে আমি জানি না। আসামি কিভাবে আছে আমি জানি না। আমার বাড়ি মিত্রিমল, নন্দীরগাঁও ইউনিয়ন, শালটুকুরের পাশাপাশি। আমার বাড়ি মিত্রিমল, দক্ষিণপাড়া। আমার নাম মন্তাজ আলী। আমার বাপর নাম সোনাফর আলী, মৃত্যু সোনাফর আলী। আমার বাইচ্চা কাইচ্চা সাতজন। আমার বাইচ্চা কাইচ্চা সাতজন। আমার তিন মেয়ে আর চাইর ছেলে। সবার বড় আছলা আমার বাইচ্চা। আমার সরকারর গেছে অতটুক দাবি, আমার বাইচ্চাটা যেনে তারা মারিয়া ফালাইয়া গেল, আমার বাইচ্চাটা তুললো না কেনে? আমার বাইচ্চাটা ইচ্ছা করলে একটা রশি দিতো পারে, একটা রশা দিতো পারে, রশা দিলে আমার বাইচ্চা ধরিয়া উঠতো পারে, একটা খালি টায়ার ফালাইলে আমার বাইচ্চা উঠতো পারে। আমার বাইচ্চাটা সে ইচ্ছা করি মারছে, এই বিচারটা আমি চাই।